펜 8개에다가 한번 저항을 달아볼까요? 27ohm짜리? 갑자기 궁금해지는데, 이걸 딱 보니까. 아무리 27ohm 약한 저항이지만, 펜을 8개가 연결되는데, 연결했습니다. 과연, 펜이 돌 것인가? 아, 도네요. 야, 펜 8개 연결해도 도는구나. 이게 원래 RPM이 낮아요, 이 펜이. 900에서 1000밖에 안 되는데, 야, 8개 연결해도 8개 다 도네요? RPM은 상당히 낮습니다. 한 300? 300 정도 돼요, 300. 대신, 소음은 1도 없죠. 이거 참조하세요. 이거 케이스 시스템 펜 LED 나오는 걸 샀는데, 펜 RPM이 1500으로 높아. 근데 펜이 6개, 막 7개 돼. 27ohm짜리 저항? 연결해도 됩니다. RPM이 900에서 1000짜리가 지금 한 300 정도로 떨어졌으니까 1500짜리 우 하는 펜 있잖아요. 800, 700으로 떨어질 것 같아요. 이 저항을 연결하면은 펜이 많이 연결되면 많이 연결될수록 RPM이 떨어집니다. 이 저항을 연결할 때는. 직접 연결할 때는 안 그래요. 저항을 연결하면은 1개 연결했을 때보다 3개, 5개 연결했을 때 RPM이 더 떨어집니다. 그래서 지금 해본 거예요. 8개를 연결하면 과연 RPM이 얼마나 떨어져. 이거 하나만 연결하면은 그러면 900rpm이 600 정도밖에 안 떨어져요. 30%밖에 안 떨어집니다. 근데 8개니까 거의 3분의 1로 떨어집니다. 원래 RPM의 한 30%까지 떨어지는 거죠. 8개, 6개 연결하면. 근데 돈다는 거. 도는 게 중요하지. 펜 이렇게 많이 도는데 RPM 높일 필요가 뭐가 있어.